ค่ำนี้บ่มีหยังแล้วครับ เมนูค่ำนี้ ปลาเค็ม เอิ้นปลาเค็มอีหยังบุครับ หัว ตัวแบนๆ ครับ ปลาจวดบ่ บ่แม่นปลาเค็มอินทรี เออ อินทรี อินทรี แม่นบ่ บ่แม่นบ่ เอา ฮู้จักปลาเค็มนะครับ สิต้มก็ต้มมื้อแลงครับ นี่ สองโตครับ สองโต บ่ค่อยเค็มนะครับ ชื่อปลาเค็มบ่ซื่อ แต่ว่ารสชาติพอดีครับ บ่ค่อยเค็มนะครับ กินกับข้าวต้มสิพอดี เดี๋ยวจะไปซื้อผักกาดดองสักกระป๋องหนึ่ง ข้าวเหนียวก็มีมื้อนี้ แต่ว่ายังบ่กินนี่ นี่โตเป็นจั่งซี้ครับ ให้เบิ่ง นี่ครับ ไผฮู้บอกเลยนะครับ นี่ครับ เป็นจั่งซี้ครับ ทอดไปสองโตเมื่อกี้นี่ พี่น้องเรามาจากทางทะเล เราขี่รถผ่านมาเลยแวะมาให้ พวกข้าจะเว้าบ่แม่นใหม่ติ เปิดไฟอ่อนๆ เลย มันแห้งแล้ว นิดเดียวก็สุกแล้ว ปลาแห้งหมดแล้ว ทอดหลายก็บ่แซ่บ บ่มีเลือด บ่มีเนื้อ แต่ว่าตากแดดจน ส่ำใดส่ำหนึ่งก็เอาโลด น้ำมันใหม่เลยครับ บ่แม่นน้ำมันเก่า อันนี้ท้องมัน ท้องไส้ ทอดโดนไส้มันก็เลยออกมาน้ำมันดำเสียเลย ได้ทีเดียวนั่นล่ะ กินข้าวต้มครับ มื้อแลงครับ สิไปซื้อผักกาดดองจักกระป๋องครับ ไปเมื่อกี้ก็ลืมซื้อ มาเฮ็ดงานอยู่พี้ครับ ระยองนิคมซอย 9 นะครับ พักอยู่ห้องครับ มาฮอดมื้อวานนี่ยามค่ำๆ ครับ มื้อนี้บ่ได้ไปเฮ็ดงาน มื้อนี้มาเมื่อยๆ ปวดขาครับ เลยบ่ได้เฮ็ด นี่แหละครับ อยู่นี่แหละครับ เฮ็ดกินเองครับ ห้องน้ำอยู่ในโตครับ โอเคครับพี่น้องครับ สวัสดีครับพี่น้องครับ ได้หยังกินข้าวก็ส่งมาให้เบิ่งแหน่เด้อครับเด้อ